안녕하세요. 쉽게 내 몸 챙기는 건강 레시피 박미경의 건강 한 그릇입니다. 요즘 기침 감기가 정말 유행했잖아요. 그래서 많이들 고생하셨죠? 여러분 중에는 감기는 분명히 다 나았는데도 계속 마른 기침을 쿨럭쿨럭 하시는 분들이 많더라고요. 게다가 여름 더위를 지내면서 땀을 많이 흘리다 보니까 진액이 고갈되어서 갈증도 심해집니다. 이렇게 폐에 진액이 부족해지고 입과 목이 건조하면 기침이 떨어지지 않습니다. 매일 드시는 음식으로 폐를 촉촉하게 하고 기침을 다스릴 수 있다면 정말 좋겠죠? 오늘 꾸준히 드셔도 되는 약선죽, 폐를 보하는 맹문동죽 소개해드리겠습니다. 주 재료는 맹문동과 황기입니다. 맹문동 20g과 황기 15g 준비해 주시고요. 이것을 물 1리터에 담궜다가 30분 정도 끓입니다. 물의 양이 절반이 될 때까지 끓여주세요. 불려놓은 쌀 한 컵에 맹문동 물을 붓고 끓인 뒤 설탕을 조금 첨가해 줍니다. 설탕에 대해서 좀 설명드릴게요. 설탕은 맹문동 죽을 소개하는 고조리서 레시피에 항상 기재된 재료입니다. 예로부터 민간요법에서는 설탕물로 기침을 누그러뜨리기도 했는데요. 우리 몸의 점액을 대신해서 기관지의 자극을 감소시키는 효과가 있고 약간 코팅을 해주면서 심한 건조감을 잡아주기도 했습니다. 하지만 맹문동 자체에도 이러한 점액질 다당류가 포함되어 있으니까 생략하셔도 무방합니다. 죽에는 간이 되어 있지 않으니 드실 때에는 간장을 첨가해서 드세요. 먼저 맹문동을 소개해 드릴게요. 자, 마치 땅콩처럼 생긴 이 작은 뿌리거든요. 네, 사실은 맹문동은 푸릇푸릇한 화단 식물이에요. 우리가 자주 볼 수 있는데 그늘에서도 잘 자라기 때문에 아파트 화단이나 공원에 많이 심어져 있어요. 그래서 보리를 닮았기 때문에 보리 맥자를 쓰고요. 사실 이 생맥산이라고 하는 여름철에 땀을 많이 흘렸을 때 드시는 여름 보약의 주 재료로 쓰고 있습니다. 이 맹문동은 그늘에서도 잘 자라고 추운 겨울을 견디기 때문에 겨우살이 풀이라고도 불리고요. 우리가 겨울에 추운 날씨에 감기 걸리고 기침했을 때에도 우리 폐를 다스려주는 좋은 재료가 됩니다. 맹문동의 푸릇푸릇한 잎사귀 아래의 땅 속에는 이렇게 동글동글한 덩이 뿌리가 있어요. 이 뿌리를 말려서 약재로 이용하는데요. 사실 이렇게 눌러보면은 진액이 많아서 마른 상태이지만 굉장히 촉촉하고 끈끈한 느낌을 아직도 가지고 있어요. 자, 맹문동은요, 폐와 호흡기를 보하는 대표적인 약재로 양음 윤폐 작용이 있다고 합니다. 이 폐의 음액을 길러주고 폐를 윤택하게 한다는 뜻인데요. 마른 기침을 잡는데 그만큼 탁월합니다. 또한 끈끈한 가래를 묽게 해서 배출하는 데도 좋습니다. 맹문동은 예전부터 처방에 정말 많이 들어갔지만 음식으로도 많이 썼어요. 그래서 약선죽의 재료로 많이 썼고 또 곡식을 대신하기도 했습니다. 그래서 어려운 시기에 구황작물로도 썼고요. 당뇨 환자의 혈당을 올리지 않는 식이요법에도 쓰고 또 예로부터 곡기를 끊고 수양하는 데 쓰기도 했습니다. 그만큼 맛이 약간 달큰한 듯 하면서도 담백해서 매일 밥처럼 드시기에 부담이 없는 재료입니다. 또한 기침을 다스릴 뿐 아니라 폐를 보하는 작용이 탁월해서 장수식품으로도 꼽히는데요. 문헌을 살펴보면 알 수 있어요. 동의보감에는 소갈과 입이 건조하고 갈증나는 것을 치료한다라고 되어 있고요. 본초 강목에는 기침을 멎게 하고 만성 폐질환으로 고름을 토하는 증상을 치료한다고 합니다. 또한 본초 강목에 몸이 마르고 숨이 짧은 증상을 치료한다고 되어 있고요. 오래 복용하면 몸이 가벼워지고 늙지 않으며 굶주리지 않는다라고 언급되기도 했습니다. 보통 기침을 치료하는 것들은요, 양약이든 한약이든 쓴맛이 많이 나고 열을 끄거나 염증을 잡는 재료들이 많아서 오래 쓰지 않는 게 기본인데요. 맹문동은 반대로 오래 드시기를 권장한 부드러운 성질의 본초이기 때문에 음식으로 드시기 좋습니다. 맹문동의 짝꿍 재료로는요, 이 황기를 권해드리는데요.
보양식 하면은 또 환기가 빠질 수 없잖아요. 환기 또한 폐의 기운을 도와주어서 식은땀을 잡아주고 기침을 누그러뜨리는 작용이 있습니다. 또 환기에는 소염작용이 있고요. 세살을 돋게 하기도 해요. 그래서 몸이 허약한 사람이 상처나 궤양이 잘 낫지 않을 때에도 환기를 쓰고 피부나 점막을 회복시키는 데 아주 좋습니다. 그래서 오래된 기침으로 손상된 폐의 기운을 채워주고 호흡기 점막을 튼튼하게 재생하는 데도 도움이 됩니다. 또 숨이 차고 밥을 잘 못 먹는 기허증 환자의 회복에 정말 좋은 재료입니다. 그리고 맹문동의 서늘한 기운을 환기의 따뜻한 기운이 보완해주기도 해요. 이 환기는 이귀고표작용, 즉 우리 몸의 면역력이라고 볼 수 있는 표층의 기운을 튼튼하게 해줍니다. 따라서 환기로 겉으로 흘러나가는 땀과 기운을 막아주고 또 안으로는 맹문동의 촉촉한 진액으로 보충해준다면 폐를 안팎으로 돕는 좋은 궁합이 됩니다. 이 맹문동죽은요, 매일 아침 한 그릇씩 드시면 좋고요. 자주 기침을 하고 병치레가 잦은 어린 아이들 또는 마른 기침을 하고 몸이 허약해진 어르신들, 이렇게 가족 모두가 즐길 수 있는 보양식입니다. 네, 근데 죽으로만 드시기 아쉽다고요? 그래서 한 가지 더 소개해 드릴게요. 아침에는 이 맹문동죽 한 그릇 뜨끈하게 드시고 나가시고요. 그리고 낮에 활동 중에 또 시원하게 드실 수 있는 폐를 보하는 음료도 소개해 드릴게요. 바로 맹문동 미숫가루입니다. 시중에서 쉽게 구할 수 있는 볶음 맹문동 가루예요. 이 볶음 맹문동 가루는 한 티스푼, 그리고 미숫가루는 한 스푼 준비하셔서 물 300에서 500ml에 타서 드시면 됩니다. 정말 간단하죠? 이때 꿀을 첨가해서 드셔도 좋습니다. 네, 우유에 타서 드시면 어떠냐고요? 그런데 우유보다는 물에 타는 게 좋습니다. 왜냐하면 우유는 약간 점탁한 성질이 있어요. 단백질과 지방이 풍부하기 때문에 마셨을 때는 뭔가 입이 끈끈하거나 백태나 가래가 끼는 느낌 들 수 있잖아요. 그래서 이럴 때 기침이 많이 나는 증상을 가지고 있을 경우에는 유제품과 함께 드시는 것은 주의하시는 게 좋습니다. 맹문동은 부드러운 성질과 맛을 가진 본초이기 때문에 꾸준히 드시는 것이 좋고요. 본초 강목에 소개된 것처럼 오래 드시면 좋은 본초로 알려져 있습니다. 그럼에도 불구하고 주의할 점이 있다면 만약에 설사나 복부 팽만이 있는 분들은요, 맹문동을 복용량 이상으로 과량 드시는 것은 권하지 않고요. 또 현재 고열이 있거나 입에 쓴맛이 나고 입안이 바싹바싹 타는 열 증상이 있는 분들은 드시지 않는 게 좋습니다. 만성 허증으로 폐가 약해지고 기침을 많이 하는 분들의 기관지 건강을 다스리는 데 도움이 된다는 점 다시 한번 짚어드릴게요. 기침에 좋은 폐를 촉촉하게 하는 보양식 맹문동죽, 맹문동 미숫가루로 폐 건강 잘 챙겨보세요. 오늘 영상이 도움이 되셨다면 구독, 좋아요, 알림 설정까지 부탁드리겠습니다. 감사합니다.